คนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ 10 นิ้ววันตา ขอกราบไหว้สามายังพระสัมมา พระเถระ พระสังฆาธิการ จุรูปจุต๋น โดยความเคารพยิ่ง เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชน พุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังรายก๋านวิทยุอยู่ในขณะนี้ และว่าติดต๋ามตังหลายๆ ช่องตาง เจ๊าวันนี้รายก๋านวาทะธรรมกำยอง ก็ได้มาอู้มาเอ่ยมาพบปะเจอศรัทธาญาติโยมกั๋นแหมครั้งนึ่งแล้ว หลังจากตี้ห่างหายกั๋นไป ติ๊ดตี้แล้วก็ติดก๋านติดงานกั๋น ศรัทธาญาติโยมตังหลาย วันนี้เดี๋ยวช่วงบ่ายๆ ก็มีงานแหม ก็เจ๊าต๋อนเจ๊าก็เลยโก๋ศรัทธาญาติโยมจะละจะลืมกั๋น ก็เลยได้ออกมาตักมาต่ายศรัทธาญาติโยม อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ยกั๋น เป๋นประจ๋ำเนาะ ศรัทธาญาติโยมตังหลาย บางทีก็กั๋นบ่ติดก๋านติดงาน เฮาก็ได้มาอู้มาเอ่ย มาตักมาต่ายกั๋น นำปกิณกะต่างๆ มาเล่าสู่บอกกล่าวกับศรัทธาญาติโยม หลังจากตี้งานบุญใหญ่ก็หลายๆ งานก็ได้ผ่านป๊นกั๋นไปแล้ว ก็ยังจะมีแหมเรื่อยๆ ก็ใก้เข้ามาแหมแล้วเนาะ ศรัทธาญาติโยม ใก้เข้ามาแหมแล้ว เป๋นบุญใหญ่บุญหลวงก็ใก้จะเข้าพรรษากั๋นมาแล้ว ใผจะไปตานเตนตังใด ใผจะเนี่ยก็นัดแนะกั๋นเอาไว้นะ แต่โครงก๋านของตุ๊ปีนี่ก็ยังบ่แน่ใจ๋ว่า จะไปตังใด ก่ำลังหาสถานตี้ จะไปถวายเตนตานเตนอย่างใดก็เดี๋ยวจะแจ้งหื้อทราบแหมกำ ศรัทธาญาติโยมตังหลาย เกมเน่อเกมโตก่อน ใผใค่ไปตานเตนเก้าวัดเก้าวาโตย คณะของตุ๊ปีเค ตุ๊ปีแดงก็ เดี๋ยวจะแจ้งหื้อทราบ เกมเน่อเกมโตกั๋นเอาไว้ ใก้เป๋นงานบุญใหญ่บุญหลวง บ่ดีละ บ่ดีลืม ทำกั๋นไปเต๊อะ ศรัทธาญาติโยม ทำกั๋นไป ตักตวงกั๋นเอาไว้หนักๆ เปิ้นฮ้องว่าสั่งสมบุญกั๋นไว้เยอะๆ อันนั้น บุญต๋าอั้นน่ะ อย่างตี้เฮาฮู้กั๋นนั่นแหละ อยู่ได้ตึงวันก็เพราะบุญ หมดบุญไปก็ต้องกลับไปบ้านเก่า กลับไปอยู่บ้านเก่า ไปอยู่ตังใดสภาพใด อันนี้ก็แล้วแต่กรรมแต่เวรของใผของมัน ตี้ได้สร้างได้ทำกั๋นเอาไว้ วันนี้อาจจะมาเจอศรัทธาญาติโยมจ๊าไปหน่อย แต่ด้วยเทคนิคตางห้องส่ง ผิดพลาดกั๋นนิดหน่อย แต่บ่เป๋นหยัง ก็ได้มาอู้มาเอ่ย มาปะมาปบ ต๋อนนี้ก็ก่ำลังปรับปรุง ท่านพระครูเปิ้นก็ก่ำลังปรับปรุงอยู่ ก็ฟังกั๋นไปเนาะ เป๋นกู้เป๋นกีมกั๋นไป เจ๊าวันนี้ก็ตรงกับวันเสาร์ตี้ 24 มิถุนายน ใก้สิ้นเดือนกั๋นมาแหมแล้ว มนุษย์เงินเดือนเปิ้นก็เกมเน่อ ดีอกดีใจ๋จะได้ฮับเงินเดือนกั๋น บางคนก็สิ้นเดือนเหมือนสิ้นใจ๋น่ะ เปิ้นว่า อ่ะ ว่ากั๋นไป วันนี้ตรงกับวันเสาร์ตี้ 24 มิถุนายน วันพูกก็จะเป๋นวันพระแหมแล้ว วันนี้เป๋นวันโกน วันพูกก็เป๋นวันพระ ตรงกับขึ้น 8 ค่ำเนาะ เกมเน่อเกมโตกั๋น ข้าวตอกดอกไม้สลวย ใผจะเยียะอะหยังจะทำหยังไปถวายตุ๊เจ้า ไปใส่บาตร ไปฟังธรรมเข้าวัดเข้าวากั๋น ก็เกียมเนื้อเกียมตั๋วกั๋นได้ วันพูกก็เป๋นวันพระขึ้น 8 ค่ำเนาะ ก่อนอื่นก่อนจะเข้าเรื่องเข้าราว ก่อนจะนำปกิณกะต่างๆ มาอู้มาเอ่ยศรัทธาญาติโยมกั๋น ก็ต้องขออนุโมทนาขอบคุณกับโยมจูนนะ โยมจูนเปิ้นอยู่ปู๊น อยู่อันสันทรายแม่โจ้ปู๊น ตะวานี่ตุ๊ปี ติดงานเปิ้นก็บ่ได้บอกล่วงหน้า ติดงานไปอบรมละอ่อนนี่ ไปอบรมละอ่อนอยู่วัดดอยหลังถ้ำตี้บ้านโฮ่งปู๊นนะ ก็ไปอบรมละอ่อนอยู่ โยมจูนโทรมาบอกว่า เอ้ย โยมมาหาตี้วัดแล้วนะ อ้าว มันก็บ่ได้บอกได้กล่าวเฮา เปิ้นนำเอาอาหารนะมาถวายเพล เปิ้นแก๋งภาคอีสานนะ มีป๋าทอด มีแก๋งเป๊อะนี่ แล้วก็ตำส้มก็เอามาถวายเพล ตั้งอกตั้งใจ๋ลุกแม่โจ้ปู๊นมา มาบ่ปะสักกำ ตุ๊ปีติดงานไปอบรมละอ่อนอยู่วัดดอยหลังถ้ำ ตี้อันอำเภอบ้านโฮ่ง ก็เลยโทรติดต่อกั๋น เลยบ่ปะกั๋นสักกำ เปิ้นก็เอามาฝากไว้ เอาแจ้ตู้เย็นเอาไว้ ก็ขออนุโมทนาขอบคุณกับเปิ้น โอ้ เปิ้นมีน้ำอกน้ำใจ๋ เปิ้นติดต๋ามดามโตยฟังรายก๋านอยู่ประจ๋ำ ฟังรายก๋านอยู่ก็นำเอาภัตตาหารมาถวายตุ๊เจ้าพระเณรตี้วัดโมงน้อย ก็ขออนุโมทนาบุญกับเปิ้นโตย และแหมต้านนึ่งก็โยมแม่ปาลีเนาะ 2 วันก่อนนี่เปิ้นก็มา อันนี้ได้ปะ เพราะว่าเปิ้นโทรมานัดก่อน เปิ้นมาพร้อมกับคณะเปิ้น โยมแม่ปาลีวัด บ้านศรีดอนชัย สันก๋ำแปง โอ้ย เปิ้นก็มาตึงพร้อมคณะ เอารถตู้มา มาเยี่ยมมาใจ๋ แล้วก็มาโฮมบุญถวายเป๋นก๋าภัตตาหาร ก๋าเล่าเรียนของสามเณร เป๋นทุนก๋านศึกษา เปิ้นก็โฮมบุญมา มากั๋นนักกั๋นหลาย ศรัทธาญาติโยม เอารถตู้มาก็ โอ้ย ได้ปะ ได้จื้นอกจื้นใจ๋กั๋น ก็ขออนุโมทนาบุญกับเปิ้นโตย เนี่ย ศรัทธาญาติโยมตังหลาย บุญเล็กบุญน้อย บุญอะหยังก็ทำกั๋นไปเต๊อะ แล้วต๋อนนี้ก็โครงก๋านของเฮาก็มีอยู่ แหมโครงก๋านก็คือโบสถ์เข้าปรรษา นี่ ศรัทธาญาติโยม หรือว่ามีปี้น้อง มีญาติสนิทมิตรสหาย หรือเปิ้นอะหยังก็ต๋าม แนะนำกั๋นได้เนาะ แนะนำกั๋นโบสถ์เข้าปรรษานี่ อย่างน้อยเนี่ย เกิดมาก็หื้อเปิ้นได้โบสถ์ ได้นุ่งผ้าเหลืองหื้อสักปรรษาก็ยังดี โบสถ์เอาปรรษา โบสถ์เข้าปรรษา จะได้เป๋นคนสุข เปิ้นคนบ่าเก่าเปิ้นว่า ใผโบสถ์แล้วก็เป๋นคนสุข บ่ใจ้เอาไปต้มนะ ใผโบสถ์แล้วก็เป๋นคนสุข บ่เป๋นคนดิบนะ ก็ใผมีลูกมีหลาน มีปี้น้อง มีศรัทธาญาติมิตรตังหลายก็แนะนำกั๋น เอามาโบสถ์กั๋นต่อ จะโบสถ์ใก้บ้านก็ได้ หรือโบสถ์ตี้ไหนก็ได้ หรือว่าใผมีตี้ว่า ใค่ปรึกษา ใค่มาโบสถ์อยู่ตังมงน้อย ใค่มานี่ก็ติดต่อกั๋นมาได้เนาะ เฮาจะมีเจ้าภาพคอยฮับ เป๋นโยมอุปัฏฐากตี้คอยจะสนับสนุนในก๋านโบสถ์ ก็ติดต่อกั๋นมาได้ จะโบสถ์พระ โบสถ์เณร โบสถ์สามเณร เฮนต่อ แต่ว่าด้อยโอกาส เฮาก็มีก๋องทุนอยู่ ตี้จะเอาบุตรหลานของต้านเนี่ย เอาลูกหลานของต้านเนี่ยมาโบสถ์เปื้อเฮน จะได้เป๋นหน่อเน่อของพระศาสนาของเฮา เนี่ย ก็ติดต่อกั๋นมาได้ หรือว่าจะเอาไว้ใก้บ้าน อยู่ใก้บ้านก็สามารถทำได้เนาะ หลายวัดหลายวาต๋อนนี้เปิ้นเปิดฮับสมัครหลายๆ โครงก๋านนะ เปิ้นเปิดฮับสมัครโบสถ์ภาค เข้าปรรษา เนี่ย โบสถ์เข้าปรรษานี่ ก็มีลูกมีหลานก็แนะนำกั๋นไป มีเปิ้นมีคนฮู้จัก ก๋านโจนคนโบสถ์นี่นะ มันได้บุญมหาศาลเนาะ ศรัทธาญาติโยมตังหลาย บ่ใจ้ว่า ก็บ่ใจ้ลูกใจ้หลานจะได้บุญ ได้บุญเนาะ ได้บุญเพราะอะหยัง เฮาแนะนำเปิ้นมาเข้าสู่ในผ้ากาสาวพัสตร์ หรือว่าเข้ามาเป๋นหน่อเน่อของพระพุทธศาสนาของเฮา ก็สามารถนำเอาเข้ามาโบสถ์ แนะนำได้ ยิ่งเฮาแนะนำคนมาโบสถ์ คนตี้โบสถ์เปิ้นอยู่เมินสักกี่ ยิ่งเมินเฮาก็ยิ่งได้บุญทวีคูณไป ใผบ่มีลูกมีหลานก็แนะนำได้ ฮู้จักเปิ้นก็แนะนำได้ หรือว่าหันเปิ้นใค่โบสถ์แต่ด้อยโอกาส ก็แนะนำกั๋นได้ โจนกั๋นไปโบสถ์ เข้าวัดเข้าวา โบสถ์อยู่วัดอยู่วานักๆ ตึงวันเนี่ย อย่างศรัทธาญาติโยมหัน สังเกตผ่อเต๊อะ ตึงวันนี่ แต่ละวัดแต่ละวา มีตุ๊เจ้าอยู่ต๋นนึ่ง สองต๋น สามต๋น ต๋าอั้นน่ะ เข้าปรรษาไปก็ โอ๊ย ต้องไปเอาตุ๊เจ้าวัดนั้นวัดนี้มาเปาะกั๋นเนาะ มาฮับกฐิน นี่ มันต้องครบองค์เถิงฮับกฐินได้ เพราะฉะนั้นแล้วนี่ ในเมื่อวัดเฮามีตุ๊เจ้าอยู่ต๋นสองต๋น ก็สามารถแนะนำเข้าไปโบสถ์ได้ โบสถ์ใก้วัดใก้วาก็ได้ เฮาก็จะได้ฮับกฐิน ได้อานิสงส์กับเปิ้นโตย ก่อนเปิ้นตะโบสถ์บ่าสึก ตั้งอกตั้งใจ๋ร่ำเรียนวิชา ตั้งอกตั้งใจ๋ศึกษาพระธรรมวินัย ก็ซ้ำเฮาก็ยิ่งได้บุญได้กุศล เหมือนเฮาสร้างพระเจ้าไว้ในวัดนั่นน่ะ ยิ่งมีคนมากราบมาไหว้ บุญกุศลก็จะทวีคูณเถิงโตเฮาตวยนะ เปิ้นฮ้องว่าเป๋นโยมป้อโยมแม่อุปัฏฐาก อุปถัมภ์ โอ้ ได้บุญทวีคูณเนาะ เพราะฉะนั้นใผมีลูกมีหลาน ก็สามารถแนะนำกั๋นได้ หรือว่ามีคนฮู้จัก ก็แนะนำกั๋นไป ก็ฝากประชาสัมพันธ์ศรัทธาญาติโยมกั๋น หรือว่าใผ ตุ๊ปี้ ใค่เอามาโบสถ์ แต่บ่มีทุน บ่มีปัจจัยในก๋านตี้จะเอามาซื้อผ้า หรือว่าอะหยังก็ต๋ามนี่ จิปาถะนี่ ก็โทรมาปรึกษาหรือแนะนำติดต่อกั๋นมาได้เนาะ ตี้ตุ๊ปี้แดง ต๋ามเบอร์โทรนั่นก็ได้ เพราะว่าตุ๊ปี้มีเจ้าภาพคอยฮับอยู่แล้ว ป้อแม่ก็บ่ได้เสียค่าใจ๊จ่ายใดๆ เพราะว่าเจ้าภาพเปิ้นจะฮับ ก็ติดต่อกั๋นมาได้ จะโบสถ์เปื้อก๋านศึกษา เพราะว่าต๋อนนี้ตุ๊ปี้ก็ตั้งก๋องทุนขึ้นมา ตั้งก๋องทุนเปื้อ ใผมี 5 บาท 10 บาท 20 บาท แล้วแต่เจตนา เฮาก็เอามาสั่งสม มาสะสม เอามาฮอม ฮอม ฮอมไว้ ก่อนมีคนด้อยโอกาสมาโบสถ์ ตุ๊ปี้ก็จะเอาก๋องทุนนี่แหละ มาโบสถ์ มาเป๋นค่าใจ๊จ่าย แล้วก็เป๋นค่าใจ๊จ่ายในก๋านศึกษาเล่าเรียน ส่งเข้าเฮียนนั่นน่ะ อู้ซื่อๆ ก็ติดต่อกั๋นมาได้ และก็หลายๆ วัดนะ หลายๆ วัดตี้เปิ้นประกาศก็แนะนำก็ เอาไปโบสถ์ อยู่วัดไหนก็เหมือนกั๋นนั่นแหละ มันอยู่ตี้ว่าโตเฮาจะประพฤติปฏิบัติได้มากน้อยแค่ไหน ได้จื้อว่าเข้ามาโบสถ์ในพระพุทธศาสนาแล้วเนี่ย ได้นุ่งเหลืองห่มเหลืองแล้วเนี่ย เขาจะเข้าขัดเกลาจิตใจ๋เขาได้มากน้อยแค่ไหน ก็เอาแต่ว่าบุญผ้าเหลืองเขาว่า ก็ฝากศรัทธาญาติโยมประชาสัมพันธ์บอกกั๋นต่อๆ กั๋นไป โทรมาช่วงท้ายรายก๋านก็ได้ หรือว่าจะโทรมาต๋อนใดก็ได้ แต่ช่วงจัดรายก๋านนี่ยังบ่ต้องโทรมาเต๊อะ เดี๋ยวช่วงท้ายรายก๋านนี่ตุ๊ปี้จะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยมได้มาอู้มาเอ่ย มาตักมาตายกั๋น ก็เบอร์โทรเบอร์เดิมเนาะ ศรัทธาญาติโยม เบอร์โทรเบอร์เดิม ใผตี้ก่ำลังเข้ามาฟังอยู่มาผ่ออยู่ก็ เบอร์อะหยังบ่ฮู้จัก ก่ำลังเข้ามาก้าครั้งแรกก็เกมสมุดปากกาดินสอเอาไว้ เดี๋ยวตุ๊ปี้จะบอกเบอร์โทรกั๋นแหมกำนึ่ง จดไว้ เดี๋ยวช่วงท้ายรายก๋านก็ก่อยมา ก่อยเอามาโทรมาอู้มาเอ่ย มาปรึกษามาอู้โหนโหโมนกั๋น ก็จดเอาไว้เน่อ เบอร์โทรศัพท์ 082 611 2245 082 611 2245 ก็โทรมาอู้มาเอ่ยมาตักมาตายกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ปี้ก็ได้เอาปกิณกะเกี่ยวเรื่องเกี่ยวกับของก๋านว่า เป๋นข้อคิดสอนใจ๋ เอาไว้หื้อศรัทธาญาติโยม ได้เก็บไปคิด ได้เก็บไปปรับ และนำไปใจ๊ในจีวิตประจ๋ำวันของเฮา เฮาก็จะใจ๊จีวิตอย่างมีความสุข เป๋นข้อคิด ตึงหมดตึงมวลมีเก้าข้อ ก็จะอธิบายจะอู้หื้ออี่ป้ออี่แม่เปิ้นได้ฮู้ แล้วก็นำไปปรับใจ๊กั๋น เปิ้นฮ้องว่าบทเรียนสอนใจ๋ เอาไว้สอนโตเก่า เตือนโตเก่า บ่ต้องไปสอนใผอะ เฮาสอนโตเฮาเองนั่นแหละ ก่อนเฮาดีแล้ว เฮาเป๋นแบบอย่าง เป๋นต้นแบบตี้ดีแล้ว เดี๋ยวเขาตึงผ่อ เขาผ่อตึงวันนี้ผ่อตี้ก๋านกระทำของคน บ่ใจ้อยู่ตี้กำอู้ บางคนอู้ได้ แต่กระทำบ่ได้ สอนเปิ้นนี่ปะโต้ สอนดีแต๊เน่อ โอ้ น้ำไหลไฟดับ อู้นี่เป๋นกิจจะลักษณะ แต่โตเก่าปฏิบัติหยังบ่ได้เลย ประเภทนี้ก็มี และมีหนักตวย ไอ้ประเภทตี้โอดฮู้ก็ปะโต้ มีกู้บ้านกู้จอง ฮู้บ่ฮู้ บ่ฮู้ละ กูฮู้ไว้ก่อน เอา อย่างอั้นอะอย่างอี้ จี้ไม้จี้มือ บ่ฮู้อะหยังเป๋นอะหยังละ แต่โตเก่าบ่เยียะบ่ทำ ทำบ่ได้ ปฏิบัติบ่ได้ เพราะฉะนั้นเฮาต้องสอนโตของเฮาก่อน สอนโตของเฮาเองว่า เฮาดีหรือยัง เฮาพร้อมหรือยัง เพราะก๋านเฮียนฮู้ในจีวิต ก๋านเวียนว่ายต๋ายเกิด ก๋านเฮียนฮู้ในจีวิต ก๋านใจ๊จีวิตตึงวันนี้ มันบ่มีวันจบวันสิ้น เฮียนหนังสือนี่ยังฮู้จักจบ จบจั้นนั้นจั้นนี้ ปอนั้นปอนี้ แต่ก๋านเฮียนก๋านใจ๊จีวิต มันบ่มีวันจบ มันจะจบก็คือในเมื่อเฮาละโลกไปแล้ว หรือว่าเฮาต๋ายไปแล้ว นั่นแหละ คือหมดบทบาทของก๋านใจ๊จีวิตบนโลกใบนี้ ตึงวันนี้เปิ้นฮ้องว่าโลกนี่เป๋นโรงละครโรงใหญ่โรงนึ่ง แต่ละคนตี้เกิดมาใจ๊บนจีวิตบนโลกนี่ ต่างคนต่างมีบทบาทของโตเก่า ต่างคนต่างมีจีวิตก๋านเดินของแต่ละจีวิตบ่เหมือนกั๋น และคนตี้จะก๋ำหนดหื้อแต่ละจีวิตแต่ละบทบาทมาฮับบทนั้นฮับบทนี้นี่ เหมือนก๋านแสดง หรือว่าเอาหัวโขนอะหยังต่างๆ มาโสมกั๋นในแต่ละบทบาท คนตี้ก๋ำหนดก็คือกรรม ตึงกรรมดีกรรมฮ้ายนั่นแหละ ตี้จะมาก๋ำหนดบทบาทหื้อเฮาใจ๊จีวิตบนโลกนี้ กรรมก็คือก๋านกระทำของเฮานั่นแหละ บ่ฮู้กี่ภพกี่จาติ เผื่อมีกรรมได้มาใจ๊กรรมใจ๊บทบาทจีวิต คนนั้นมาเป๋นกู คนนี้มาเป๋นป้อเป๋นแม่ คนนั้นคนนี้ โอ้ ต่างๆ นานา ล้วนแล้วแต่เป๋นกรรมลิขิตตึงหมด พอใผหมดบทบาทไปแล้วก็ต๋ายไป ก็ไปใจ๊บทบาทจีวิต หรือว่าดวงจิตของตั๋วเก่า ในภพหน้า ภพใน ภพอะหยังก็บ่ฮู้ละ ก็เวียนว่ายต๋ายเกิดอยู่อย่างอี้ ใผบ่อยากเวียนว่ายต๋ายเกิด อยากไปอยู่นิพพานก็หมั่นฝึกปฏิบัติ สวดมนต์ ทำคุณงามความดีไป ทำจิตใจ๋หื้อมันผ่องใส เหมือนกับบทเรียนสอนใจ๋ตี้จะเอามาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยม อี่ป้ออี่แม่ฟังกั๋นนี่ ข้อตี้นึ่งเปิ้นว่า จริงใจ๋ก่อน ใผบ่มี ใผบ่ดีก็ก่อยถอยออกมา มันก็เป๋นอย่างอั้น ศรัทธาญาติโยมตังหลาย เฮาใค่หื้อเปิ้นยิ้มใส่เฮา เฮาต้องยิ้มหื้อเปิ้นก่อน ก่อนเฮายิ้มหื้อเปิ้นแล้ว เปิ้นแยกเขี้ยวเข้าใส่ เปิ้นยีเขี้ยวเข้าใส่ เฮาก็ถอยออกมา มันก็เปรียบเสมือนว่า ก๋านตี้เฮาจะไปคบใผ จะไปสนิทสนมกับใผ หรือจะไปอู้ไปเอ่ยอะหยังกับใผก็ต๋าม เฮาไปด้วยความจริงใจ๋ เฮาคบด้วยความจริงใจ๋ เฮาฮักด้วยความจริง ด้วยความจริงใจ๋ของเฮา แต่ในเมื่อเฮาหื้อสิ่งดีๆ กับเปิ้นแล้ว หื้อสิ่งดีๆ หื้อความฮัก หื้อกู้สิ่งกู้อย่างกับเปิ้นไปแล้ว บ่ว่าจะเป๋นเปิ้น เป๋นกู้โผโตเม หรือเป๋นอะหยังก็ต๋าม ก๋านทำความดีเหมือนกั๋น ก็ในเมื่อเฮาทำดีสุดแล้ว แต่เขาบ่หันคุณค่ามัน บ่หันคุณค่าของความดี บ่เกยหันเลย มันตึงว่าเฮาบ่ดีอย่างเดียว ในเมื่อเฮาฮู้อั้นแล้ว เปิ้นบอกว่า เฮาหื้อความจริงจังกับจริงใจ๋กับเปิ้นแล้วนี่ แต่ในเมื่อมันบ่มีคุณค่า หื้อเฮาถอยออกมาเห ถอยออกมา เฮาก็บ่ต้องไปยินดียินฮ้ายหยังกับเปิ้นละ ในเมื่อเปิ้นบ่อยากฮับ บ่ต้อนฮับ เฮาก็ถอยออกมา ในข้อตี้สอง อย่าเอาตั๋วเก่าไปยุ่งกับเรื่องของคนอื่น ตี้มันบ่เกี่ยวกับเฮา แน่นอน ศรัทธาญาติโยมตังหลาย นิสัยคนเฮา เฮาตึงวันนี่ ตี้เฮาฮู้เฮาหันนี่ ตังๆ นี่บ่ใจ้เรื่องของตั๋วเก่า แต่ชอบเอาตั๋วเก่านี่เข้าไปยุ่งเกี่ยว เข้าไปวุ่นวาย เข้าไปกิ๋นเผือกนั่นน่ะ เปิ้นว่านั่นน่ะ เข้าไปขายเผือกกับเปิ้น และสุดท้ายตั๋วเก่าเป๋นตุ๊กข์ ก็ฮู้ตึงฮู้ว่ามันบ่ใจ้เรื่องของเฮา แต่เฮาก็เข้าไปยุ่งกับเปิ้น สุดท้ายมาตั๋วเก่านั้น มันย้อนเข้าตั๋วเก่า ชอบไปยุ่งเรื่องนั้นเรื่องนี้ คนนั้นคนนี้ ทั้งๆ ตี้บ่เกี่ยวบ่ข้องแวะหยังกับเฮาต่างๆ นานา เฮามีหน้าตี้ผ่อก็เฮาก็ผ่อไป มันเรื่องของเปิ้น บ่ใจ้เรื่องของเฮา เฮาจะไปแก้ปัญหาหื้อเปิ้นได้อย่างใด ปัญหาใผปัญหามัน บ่เกิดกับใผ ใผก็บ่ฮู้ คนตี้จะฮู้แล้วก็ฮับความฮู้สึกนั้นๆ ก็คือคนตี้เป๋นต้นเหตุ คนตี้เปิ้นมีปัญหาอยู่ แต่เฮาคนนอก เฮาบ่ฮู้เรื่องฮู้ราวหยังกับเปิ้น ฮู้แต๊บ่ฮู้ แต๊บ่ฮู้ก็เข้าไปยุ่งไปเกี่ยว เข้าไปก้าวก่ายเปิ้น ในเมื่อถ้าเปิ้นบ่ขอร้องแต๊ๆ หรือว่าเปิ้นบ่อยากหื้อเฮาเข้าไปยุ่ง เฮาก็บ่ต้องไปยุ่งกับเปิ้น มีหน้าตี้ผ่อ อยู่ห่างๆ ใจ๋เฮาก็บ่เป๋นตุ๊กข์ดู ลองเฮาเข้าไปผูกพันไปพัวพัน เรื่องราวมันก็บานป๋ายมาเถิงเฮา สุดท้ายตั๋วเฮานี่แหละ ตี้จะเป๋นตุ๊กข์ เกยปะเกยปบบ่อย แล้วก็หันแทบตึงวัน ศรัทธาญาติโยม คนประเภทนี้นะ เพราะฉะนั้นใผตี้เป๋นอยู่ ใผตี้ทำอยู่ก็เลิกเหีย เลิกปรับเปลี่ยนพฤติกรรมของตั๋วเก่าเหีย เพราะว่าเฮาอายุปูนนี้แล้ว ป๋งปล่อยวางเหีย มันบ่ใจ้เรื่องของเฮา ก็เรื่องของเฮา เฮาก็บ่ว่า เออ เรื่องของเฮา เฮาก็แก้ปัญหากั๋นไป ปัญหาใผปัญหามัน เฮาจะไปแก้หื้อคนอื่นมันยาก เฮาเป๋นคนผูก เปิ้นเป๋นคนผูก ในเมื่อเฮาผูก เฮาฮู้เงินฮู้แนวมันแล้วว่า เฮาผูกเฮามัดอย่างใดไว้ เฮาก็สามารถแก้ได้ คนอื่นก็แก้หื้อเฮาบ่ได้ เรื่องคนอื่นเหมือนกั๋น เปิ้นผูกเปิ้นมัดของเปิ้นเอง เปิ้นผูกปมของเปิ้นเอง เปิ้นก็ต้องมีวิธีแก้ของเปิ้น เฮาคนนอกเฮาบ่ฮู้เรื่องหรอก เฮาบ่ฮู้ว่าเปิ้นจะไปแก้ เฮาจะไปแก้เงินแก้ปมตังใด เปิ้นเริ่มต้นอย่างใด เพราะฉะนั้นแล้ว อันนี้สำคัญนะ ศรัทธาญาติโยม เลิกเหีย บ่ต้องไปยุ่งเรื่องจาวบ้าน มันจะเป๋นตุ๊กข์ เอาสมองของเฮา เอาโตของเฮานี่ มากึ๊ด มาแก้ปัญหาของเฮา มากึ๊ดว่าต่อไปเฮาจะดำเนินชีวิตอย่างใดต่อ เฮาจะไปอย่างใด เฮาจะมาอย่างใด หรือว่าในเมื่อเฮาอยู่ในวัยทองวัยชราแล้ว เฮาก็สามารถตี้ว่า เออ ป๋งปล่อยวางกู้สิ่งกู้อย่าง หื้อลูกหื้อหลานมันจัดก๋านกั๋น หื้อมันทำกั๋นไป เฮาก็อยู่ฟังธรรมะไป เฮาก็เข้าวัดเข้าวาฟังธรรม โอ้ ก็โม่นกั๋นไป สบายใจ๋ ยิ้มกั๋นไป ใค่โหไป ในวัยทองวัยชราของเฮานี่ มันก็ต่ออายุเฮา จีวิตเฮาก็มีความสุข เฮาก็บ่เป๋นตุ๊กข์ ในข้อตี้สาม อันนี้ก็ผูกพันกั๋นมา นั่นก็คือจะไปคิดแตนคนอื่น ไปกึ๊ดแตนเปิ้นหมดอะ ฉันเก่ง ฉันอย่างอั้นอย่าง ฉันมีความฮู้ ฉันสามารถแก้ปัญหาได้ ฉันสามารถตี้จะคิดแตนได้ เฮายังบ่ฮู้ความกึ๊ด ความคิดของเปิ้น ความคิดใผ ความคิดมัน อย่างบ่าเดี่ยวนี้ ลองเฮาอยู่กั๋นสองคน ปากนี่อู้กั๋น แต่บ่ฮู้ว่าในใจ๋ หรือว่าในสมองของเปิ้นคิดอะหยังอยู่ กึ๊ดดีกึ๊ดฮ้ายกับเฮา หรือว่ากึ๊ดอะหยังอยู่ เฮาก็บ่ฮู้เลย เฮาบ่สามารถฮู้ได้ แล้วเฮาจะไปกึ๊ดแตนเปิ้นได้อย่างใด จิตใผใจ๋มัน ศรัทธาญาติโยม เหมือนเฮาเลี้ยงลูกเหมือนกั๋น เฮาเลี้ยงได้ก้าโตอะ แต่เฮาบ่ฮู้ว่าโตใหญ่มาเนี่ย จิตใจ๋มันจะเป๋นอย่างใด มันจะกึ๊ดอย่างใด เฮาก็บ่ฮู้ เฮาบ่ได้เข้าไปผ่อ บ่ได้ฮู้ได้หัน เลี้ยงได้ก้าโต หันก้าโต แต่เฮาบ่ฮู้ความกึ๊ดของแต่ละคน มันนานาจิตตัง ต่างคนต่างกึ๊ด ต่างคนต่างก็มีความกึ๊ดเป๋นของโตเก่า เพราะฉะนั้น เฮาบ่ต้องไปกึ๊ดแตนเปิ้น ก่อนเฮาไปกึ๊ดแตนเปิ้น มันก็เยียะหื้อเฮาปวดหัวเป๋นตุ๊กข์เหมือนเก่า ข้อตี้สี่ ชอบจ้วยเหลือคนอื่นจ๋นโตเก่าเป๋นตุ๊กข์เหมือนกั๋น จ้วยเหลือคนอื่น เต้าตี้เฮาจ้วยไหว จะไปเดือดฮ้อน จะไปทำหื้อโตเก่าเดือดร้อน ยกตั๋วอย่างอย่างก๋านทำบุญเหมือนกั๋น ศรัทธาญาติโยม เฮาบ่มี เฮามีหน่อย เฮาก็แบ่งปั๋นในก๋านทำบุญ บ่ใจ้มีเต้าใดก็ทุ่มเททำบุญไปหมด ทำบุญ ก่อนใผทำบุญหนักๆ ก็จะได้บุญหนัก มันบ่ใจ้ มันอยู่ตี้ใจ๋ของเฮา ก๋านทำบุญ ศรัทธาญาติโยม หันเปิ้นฮอมกั๋น โอ้ย ผ่ออันคนนั้นดู เปิ้นฮอมเต้าอั้นเต้าอี้ เปิ้นฮอมนัก เฮาบ่มี เออ ขอยืมก่อนเนาะ จะเอามันสะใจ๋ โอ้ย ต่างๆ นานา สร้างบาปโตเก่า บ่ดีเยียะ บ่ดีทำเนาะ ศรัทธาญาติโยม เฮาจะจ้วยเหลือใผ เต้าตี้เฮาปอมี ปอจ้วยเหลือได้ บ่จ๋ำเป๋นจะต้องไปทุ่มเทขนาดตี้หมดเนื้อหมดโต หรือว่าจ๋นเฮาเดือดร้อน ก่อนเฮาจ้วยเหลือขนาดนั้นน่ะ มันเป๋นตุ๊กข์กับโตเก่า โตเก่ามาเดือดร้อน แต่เวลาเฮาเดือดร้อน บ่มีใผมาจ้วยเฮาได้นะ เฮาต้องจ้วยเหลือโตเฮาเอง บ่มีใผมายื่นมือจ้วยเฮาหรอก เปิ้นถึงว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน โตเฮานี่แหละ บ่ต้องไปหวังเปิ้งคนนั้นคนนี้ โอ้ย คนนั้นเปิ้นจะเอามาหื้อ โอ้ย หวังวันตี้ 16 ก่อนเน่อ วันตี้ 1 ก่อนเน่อ มันก็บ่ใจ้ มันเป๋นความหวังลมๆ แล้งๆ เป๋นความหวังตี้เลื่อนลอย เพราะฉะนั้นก๋านจ้วยเหลือหรือก๋านทำบุญอะหยังต่างๆ นานา เอาหมอกปอ พระสัมมาสัมพุทธเจ้าเปิ้นถึงได้บอกว่า หื้อเดินสายก๋าง บ่ว่าอะหยังก็ต๋าม หื้อเฮาเดินสายก๋างตลอด ก๋านดำเนินจีวิต หื้อเฮาเดินสายก๋าง ศรัทธาญาติโยม จะไปตึงเกินไป ไปจริงจังกับจีวิตเกินไป อ่อนยานกับจีวิตเกินไป ก็บ่ดี ตึงเกินไปมันก็บ่ดี เฮาเอาหมอกปอฮ้ายปอดี หมอกก๋างๆ มันก็บ่เข้าโต ก็ฝากกั๋นเอาไว้ ขอสุมาอภัย เสียงก็แหบก็แห้ง แต่ว่าไปอบรมละอ่อนก็โอ้ยเนาะ อย่างตี้ว่า ละอ่อน ป. 1 เถิง ป. 6 ก็กึ๊ดผ่อเต๊อะ เป๋นร้อยป๋ายเอี้ย เหลือเปิ้นนั้นยับกุ้งมาใส่กระด้ง บ่ใจ้ปู๋นะ กุ้งเต้นนั่น มันตึงยุบยับยุบยับ จับโตนึ่งก็ยังโตนึ่ง โตนึ่งก็โตนึ่ง เฮาอู้มันยังแข่งกับเฮาตวย ต๋ามประสาละอ่อน แต่มันก็เป๋นความสุข เป๋นความม่วนอย่างนึ่ง กับก๋านอยู่กับละอ่อน มันก็ดื้อก็ซนไปต๋ามประสา ก็ละอ่อนคนใดเงบขึมมาหน่อยนี่หื้อระวังเต๊อะ อันนั้นน่าโก๋นะ เก็บโตอยู่คนเดียว นั่งซึม นั่งเศร้า เหงาหงอยอยู่คนเดียวนี่นะ อันนี้ต้องระวังละ ก็ฝากกั๋นไป มาข้อตี้ห้า อย่าคาดหวังความสุขจากคนอื่น เหมือนกั๋น ศรัทธาญาติโยม บ่ต้องไปคาดหวังอะหยังอะ เปิ้นจะหื้อความหวังอะหยังก็ต๋ามเต๊อะ มันก็แค่ลมปาก มันอาจจะทำได้เป๋นบางครั้ง อาจจะทำแบบชั่วคราว มันบ่มีอะหยังเต้งแต๊แน่นอน ก๋านเวลาหมุนเวียนเปลี่ยนไป ในแต่ละวันแต่ละวัน มันเปลี่ยนแปลง มันหมุนเวียนไปเรื่อยๆ บ่มีอะหยังตี้ว่าอยู่ตี้เก่า จิตใจ๋คนก็เหมือนกั๋น วันนี้แหมอย่างนึ่ง ตกวันพูกมา แหมอย่างนึ่ง ก็มี บางทียังบ่ตันข้ามวันก็เปลี่ยนแปลงไปละ เปิ้นถึงบอกว่านาฬิกามันหมุนอยู่ตลอดเวลา ดวงอาทิตย์มันก็หมุนต๋ามก๋าลเวลาของมันไป จิตใจ๋คนก็เหมือนกั๋น มันก็เปลี่ยนแปลงไป บางทีหื้อกำสัญญากั๋นไว้ บางคนนัดแนะอะหยังกั๋นไว้ มีก๋านเปลี่ยนแปลง มีก๋านเลื่อน มีก๋านเลื่อนนัดต่างๆ ใหม่ๆ หนุ่มสาวเวลาใค่อยู่ตวยกั๋น ใค่ได้กั๋น ก็อู้หวานอู้โม่น อู้กำใดก็เป๋นดีเจื้อถือ ถ้าเฮาอยู่ตวยกั๋นจะมีความสุข ปี้จะดูแลน้อง จะหื้อมีความสุข จะบ่หื้อปกพ่อง โอ๊ย ต่างๆ นานา ใผตี้ผ่านจีวิตนี้มาแล้วจะฮู้ ใผผ่านจีวิตกูมาแล้วจะฮู้ บางคนเนี่ย แต๊นะตุ๊ บางคนก็เข็ดจ๋นต๋าย บ่เอาแหมแล้ว มันมีสะปะ อย่าคาดหวังความสุขจากคนอื่น ก่อนเฮาใค่มีความสุข ก็อย่างตี้บอกนะ อัตตาหิ อัตตโน นาโถ เฮาก็สร้างความสุขหื้อกับโตของเฮา คนอื่นเปิ้นจะมาสมทบนะ อันนั้นก็เป๋นก๋ำไฮละ เป๋นก๋ำไฮของจีวิต ก็แสดงว่าเฮาทำก๋ำดีไว้นัก มันมีอันมาจ้วยมาหนุน มันทำหื้อเฮามีความสุข ทวีคูณเพิ่มขึ้นไป อันดับแรกเฮาก็ต้องสร้างความสุขหื้อโตของเฮาเองก่อน บ่ว่าจะเป๋นสุขอะหยังก็ต๋าม ทำจิตใจ๋ ทำจีวิตของเฮาหื้อมันมีความสุข สุขนักสุขหน้อย จะสุขอย่างใด สุขบ่เริ่มบ่เกิ่มหยังก็สุข ขอหื้อเป๋นความสุขของเฮา อย่างตี้บอกในบั้นป๋ายจีวิตของเฮา เฮาใจ๊จีวิตกั๋นมาเมินมานานหลายปี๋หลายวันมาแล้ว ผ่านฮ้อนผ่านหนาวมานัก เฮาอายุเต้าใดก็ผ่านมาเต้าอั้น เฮามาทบทวนผ่อว่า ระหว่างตี้เฮาใจ๊จีวิตมา เฮาผ่านอะหยังมาพ่อง เฮามานึกมาทบทวน อ๋อ อันนี้ผิดพลาดไป โอ๊ย วันนั้น ต๋อนนั้นมีความสุขขนาด ต๋อนนี้ มันก็มีความสุขในใจ๋ของเฮาดู เฮาผ่านมานักแล้ว ก็เถิงบั้นป๋ายจีวิตของเฮาเนี่ย สู่วัยทองแล้ว เฮาก็ป่อยวางเห เป๋นหน้าตี้ของลูกของหลาน จะบ่ฮู้จะหิจะหาไปเยียะหยังแหม เฮาใจ๊มาเกิน 50 ก็ถือว่าเป๋นก๋ำไรจีวิตละ ตี้เหลือเฮาก็ต่อยอดเอา ใผจะอยู่จะไปก็ว่ากั๋นไป ต๋ามกรรมต๋ามเวร แต่ระหว่างตี้เฮารอเนี่ย รอวันตี้เฮาจะจากไปเนี่ย เฮาก็ต้องสร้างจีวิตของเฮาหื้อมีความสุข เฮาอิดมาเมินละ ใจ๊จีวิต ใจ๊แข้ง ใจ๊ขา ใจ๊ร่างก๋ายมาเมินละ มันสึกหรอไปต๋ามก๋าลเวลา ลุกก็โอย นั่งก็โอย เปิ้นฮ้องว่าลุนตะลุกเนี่ย จะลุกกำก็เออ ลุกกำก็เออ บางคนลุกบ่ไหวก็ฮ้องลูกฮ้องหลานมาจูงแขน บ่ได้ว่าใผ ศรัทธาญาติโยม อันนี้มันเป๋นหลักความจริง มันเป๋นสัจธรรม กู้คนก็จะต้องปะต้องเจอ บ่ดีไปใค่โหใส่เปิ้นนะ กรรมมันจะโตยตันนะ สร้างความสุขหื้อตั๋วเก่าก่อน ก่อนตี้จะหื้อคนอื่นมาเติมความสุขหื้อเฮา เฮาสร้างครอบครัว สร้างลูกสร้างหลานขึ้นมา เป๋นแบบอย่างหื้อลูกหื้อหลาน เฮาแก่วัยชรามาปุ๊บ ลูกหลานนั่นแหละ มันก็จะหันแบบ จะเจริญรอยต๋าม มันก็จะมาเติมสร้างสีสันในบั้นป๋ายจีวิตหื้อเฮาได้ หันลูกหันหลาน เปิ้นโมนเปิ้นงัน โอ้ย ยิ้มนี่ใค่โห นี่ก็มีความสุขอย่างนึ่ง หันลูกหันหลานเขตก๊อกงอกแก๊กแง็ก ผ่อบ่าผ่อหน้าผ่อต๋า ต่างคนต่างไป ต่างคนต่างอยู่ ต่างคนต่างกิ๋น มันก็บ่มีความสุข แต่เฮาเป๋นแบบอย่างตี้ดี สร้างความสุขหื้อกับลูกกับหลาน เป๋นร่มโพธิ์ร่มไทรหื้อกับลูกกับหลาน เป๋นเก๊าเป๋นเงาหื้อลูกหลาน ลูกหลานหันก็มีความสุข เป๋นครอบครัวตี้อบอุ่น ข้อตี้หก ศรัทธาญาติโยมตังหลาย เปิ้นว่าถ้าไม่ใช่ ก็ไม่ต้องฝืน นี่ อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยม อะหยังก็ต๋าม เฮาบ่ต้องไปฝืนอกฝืนใจ๋ หรือว่าไปข่มขืนใจ๋คนอื่นเปิ้น อะหยังตี้มันบ่ใจ้ของเฮา เฮาก็ตัดไป เฮาบ่ต้องไปใส่ใจ๋ บ่ต้องไปลู่ไปแย่งไปชิงเปิ้นมา อะหยังก็ต๋าม ถ้ามันเป๋นของเฮา สักวันมันตึงได้มา มันตึงได้เป๋น บ่ว่าจะเป๋นกู้ผัวโตเมีย บ่ว่าจะเป๋นแฟน จะเป๋นอะหยังกั๋นก็ต๋าม ถ้าเป๋นเนื้อกู้กั๋นแล้ว อยู่ตี้ไหน อยู่ประเทศใด มันก็ตึงมาปะมาปบกั๋น เพราะว่าเขาได้สร้างบุญสร้างกุศลโฮมกั๋นมา ได้หื้อสัญญงสัญญากั๋นเอาไว้เมื่อจาติไหนภพไหนก็ต๋าม หรือว่าได้สร้างกรรมสร้างเวรกั๋นเอาไว้ อยู่ตี้ไหนมันตึงปะตึงปบกั๋น แต่ถ้ามันบ่ใจ้ของเฮา ต่อหื้อมาอยู่ตวยกั๋น อย่างใดมันก็สักวันมันก็ต้องไปอยู่ดี ก็ในเมื่อมันบ่ใจ้ของเฮา มันของคนอื่น แต่มันของเฮาแค่ชั่วครั้งชั่วคราว เฮาก็บ่ต้องไปฝืน ไปลู่ ไปแย่ง ไปชิงกั๋นอย่างเป๋นข่าวกั๋นตึงวันเนี่ย ป้อจายคนเดียวนี่ แม่ญิงถึงสามสี่คนลู่หยาดกั๋นนี่ อะหยังล้ำเหลือ ลู่กั๋นเหลือเปิ้นเขมป้อจาย อันนี้บ่ได้ว่านะ ก็ผ่อข่าวแล้ว โอ้ ไปชิงดีชิงเด่น อันนั้นก็ของกู อันนี้ก็ของกู อันนี้ก็ของนี่ ลู่หยาดกั๋น ก็ในเมื่อเปิ้นใค่ไปก็ อ่ะ ในเมื่อเฮาก็ตัดสินใจ๋ไปว่ามันบ่ใจ้ของเฮา แต่ก่อนมันใจ้ บ่าเดี่ยวมันเป๋นของคนอื่นไปแล้ว เฮาก็ป่อยไป ตัดใจ๋เห เฮาก็บ่ได้สิ้นไร้ไม้ตอกอะหยังดู เฮาก็ปรับปรุงโตของเฮากะ ทำโตของเฮาหื้อมันดีกะ เฮาย้อนมาผ่อโตของเฮาว่าเฮามีข้อบกพร่องอะหยัง เฮาบ่ดีตังใด เฮาสู้เขาบ่ได้อย่างใด นี่ ย้อนมาผ่อโตของเฮา หรือว่าปอละ เต้าอี้ละ จบละ มันก็ดี มันก็เป๋นความสุขอย่างนึ่งเหมือนกั๋น มาคนเดียวก็ไปคนเดียว ต๋ายไปเขามันจะหล่นตวยลุบๆ ดู ก่อนเฮาต๋ายไป โอ้ย ฮักปานจะกืนกิ๋น โอ้ย พอไปเถิงป่าจ๊า เปิ้นเผา ระเบิดขึ้นมาตุ้มตุ้มตุ้ม เผาเรียบร้อยปุ๊บ มันหว่ายหลังปีกไปละ ปีกไปบ้านก็ไปผ่อคนใหม่หั้นละ มันเป๋นอย่างอั้น ในเมื่อมันบ่ใจ้ของเฮา เฮาบ่ต้องไปลู่ไปหยาด บ่ต้องไปฝืนใจ๋ หื้อเป๋นข่าวเป๋นคราว เป๋นเรื่องเป๋นราวมา ก็ย้อนเปิ้นไป ก็ย้อนว่าเปิ้นบ่ฮัก เปิ้นเบื่อเฮาแล้ว เฮาก็มาปรับปรุงโตเฮาหื้อมันดี อ่ะ อาจจะเนื้อกู้เฮาอาจจะรออยู่ แต่ยังบ่ปะเตื้อก็มี บางคนไปปะเนื้อกู้กั๋นนะ ป้อเฒ่าป้อแก่ก็มี เนี่ย อันนี้มันอยู่ตี้ว่าเขาสร้างกรรมสร้างเวรอะหยังกั๋นมา นี่ ก็เถิงบอกว่ามันเป๋นกรรมลิขิตตึงมวล บนโลกใบนี้บ่มีอะหยังตี้เฮาจะไปก๋ำหนดโตเฮาเองได้ มันไปเป๋นไปต๋ามกรรม หื้อเฮาทำใจ๋ ในเมื่อเปิ้นบ่ใค่อยู่ เปิ้นใค่ไปก็ไป ใผใค่อยู่ก็เปิ้นก็อยู่กับเฮา คันเฮาทำใจ๋ มันก็ม่วนอกม่วนใจ๋ ตัดใจ๋ได้เด้อ ใหม่ๆ ก็ยังธรรมดา ใหม่ๆ ก็ยังกึ๊ดตึง ยังเนะกั๋นอยู่ ยังโห่งหาอาลัยกั๋นอยู่ ตัดโบใยมันยังอยู่ แต่เฮาก็พยายามใจ๊เวลา อะหยังปุ๊บปั๊บนี่มันบ่ได้ ไปหักดิบเลยมันก็บ่ได้ เฮาก็ต้องใจ๊เวลา หื้อเวลาเป๋นก๋านพิสูจน์ เป๋นก๋านตัดสิน เมินไปมันก็ลืมไปละ ก่อนเฮาหมั่นกึ๊ดว่า เออ จ้างมันเต๊อะ มาคนเดียว ต๋ายคนเดียว เกิดก็เกิดมาคนเดียว ต๋ายก็ต๋ายคนเดียว มาฮู้จักกั๋นบนโลกนี่บ่ได้ ต๋ายไปก็ต่างคนต่างไป มันก็จบ มันก็ตัดสินใจ๋ได้ ข้อต่อไป ข้อตี้เจ็ด อย่ายัดเยียดความเป็นตัวเองให้ใครนะ นอกจากมันจะน่าเบื่อแล้ว มันก็ยังทำหื้อเฮาไร้ค่า ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย บ่ต้องไปยัดเยียดหื้อเปิ้น โอ้ จะต้องฮักเน่อ จะต้องมาฮักฉันคนเดียวเน่อ จะต้องอย่างอั้นอย่างอี้เน่อ มันบ่มีหรอก นอกจากว่าประหยัดเยียะหื้อเปิ้นแล้ว มันชั่วครั้งชั่วคราว แต่ในใจ๋เปิ้นจะสมน้ำหน้าเฮา เปิ้นจะทำ เปิ้นจะกึ๊ดว่า โอ๊ย มันหมดตี้ไปแล้วกา มันหมดตี้จะหาแล้วกา มันดูหื้อเฮาเนี่ยบ่มีคุณค่าในจีวิต บ่ต้องไปยัดเยียด อย่างตี้บอก อันใดตี้เป๋นของเฮา มันตึงมาเอง มันตึงได้มาเอง บ่ต้องไปลู่ไปแย่งไปชิงดีชิงเด่นกับเปิ้น มันอยู่ตี้โตเฮาปฏิบัติโตหื้อเฮาหื้อดี มันบ่มีใผหรอก ลองเฮาปฏิบัติโตหื้อดีหื้องาม อยู่ในถ้อยในกำในศีลในธรรม บ่าคนใดคนนึ่งมันก็สะดุดต๋า มันก็ต้องต๋า บ่ต้องไปเสนอหน้า บ่ต้องไปเสนอโต มันยิ่งทำหื้อเฮาเนี่ยบ่มีคุณค่าเลย บ่ว่าอะหยังก็ต๋าม เอาไปยัดเยียดหื้อเปิ้นนี่นะ เอาเต๊อะ เอาเต๊อะ แต่สุดท้ายมัน คนตี้ว่ามันจะฮับนี่ มันก็ลังเลใจ๋ว่า โอ๊ย อย่ามาง่ายล้ำเหรอ อุ๊ย สงสัยของบ่ดีก้า เอามายัดเยียดหื้อ อย่ามาขายถูกล้ำเหรอ ต่างๆ นานา มันต้องกึ๊ดละ บางคนหันของถูกก็เอาไว้ก่อนนะ ของถูก เอามาแล้วบ่มีคุณภาพ มันก็เอาขว้างเห ตะอั้น มันถือว่าได้ซื้อมาถูก ได้มาง่าย มันก็ขว้างไปง่าย มนุษย์คนเฮาเหมือนกั๋น ศรัทธาญาติโยม บางคนใค่ได้คนนี้คนนั้น โอ๊ย กู้สิ่งกู้อย่าง ไปเสนอหื้อเปิ้น อย่างอั้นอย่างอี้ มันดูไร้ค่า พอหมด เบื่อหน่ายแล้ว เขาก็สลัดทิ้ง เขาก็ป่อยขว้างไป มันได้มาง่าย มันก็ไปง่าย มันบ่มีคุณค่าของความเป๋นสิ่งของนั้นๆ หรือว่าคุณค่าของความเป๋นคนเลย เฮาต้องมีคุณค่าในโตของเฮา คนกู้คนจะไปดูถูกโตเองเน่อ เฮาบ่ต้องไปดูถูกโตเก่าเฮา กู้คนมีค่าในโตของโตเอง เฮาใจ๊คุณค่าในโตของโตเฮาเนี่ย หื้อมีค่า หื้อคนอื่นมองหันคุณค่าในโตของเฮา มีดีกู้คน แต่เฮาบ่ฮู้จักเอาดีนั้นออกมาใจ๊ ก่อนเฮามาไตร่ตรอง มากึ๊ดไตร่ตรองผ่อว่า ในโตของเฮามีอะหยังตี้เป๋นจุดเด่น มีอะหยังตี้เป๋นปมด้อย ตี้เป๋นจุดด้อย เฮาต้องค้นคว้าโตของเฮาก่อน ค้นผ่อโตของเฮาว่า ตึงวันนี้อยู่เปื้ออะหยัง ตึงวันนี้ต้องก๋านอะหยัง และความปอเปงของเฮาเนี่ยมีเต้าใด นี่ เฮาต้องไตร่ตรองศึกษาโตของเฮาก่อน เปื้อศึกษาโตของเฮาแล้ว เฮาฮู้แล้วว่า อ๋อ จุดตี้สุดยอดตี้เฮาต้องก๋านเนี่ยคืออะหยัง เฮาก็เอาจุดนั้นน่ะมาเป๋นคุณค่าของเฮา มาเป๋นคุณค่าในโตของเฮา เฮาต้องฮู้โตของเฮาก่อน นี่ ในเมื่อเฮาปฏิบัติ เฮาเอาคุณค่าในโตของเฮาออกมาโชว์ ออกมาทำหื้อเขาฮู้เขาหัน ไอ้คนต่างๆ นานาก็จะหันก่าในตั๋วของเฮา เหมือนกั๋น เฮาทำงานอะหยังก็ต๋าม ศรัทธาญาติโยม บ่ว่าละเอกละอ่อน บ่ว่าคนหนุ่มคนสาว ขอสุมาอภัย บ่ว่าคนหนุ่มคนสาว วัยทำงานก็ต๋าม เฮาต้องทำงานหื้อเปิ้นหันก่อน หันความตั้งใจ๋ของเฮาก่อน ว่าเฮามีความตั้งใจ๋ตี้จะทำงานนี้ เฮาชอบในงานนี้ เดี๋ยวเจ้านาย หรือว่าประธานบริษัทต่างๆ เปิ้นก็จะหันคุณค่าในตั๋วของเฮา ในความขยันของเฮา โอ้ ละอ่อนคนนี้ตั้งอกตั้งใจ๋ทำงานนะ นี่ มันต้องทำคุณค่าตั๋วเก่าหื้อเปิ้นหัน บ่ใจ๋ดีกาขายเห็ดลม ลมปากนี่ พ่นออกไปนี่ โปดโต้ เก่งอย่างอั้น เก่งอย่างอี้ ทำอันนั้นได้ ทำอันนี้ได้ เก่งไปหมดกู้อย่าง มันบ่มีเมืองไหนอะ คนคนเดียวเก่งไปหมดกู้อย่าง เป๋นไปบ่ได้ อาจจะฮู้เล็กๆ น้อยๆ หรืออาจจะฮู้งูๆ ปลาๆ ฮู้ลมๆ แล้งๆ แต่จะหื้อฮู้แต๊ๆ เนี่ย มันบ่มีเมืองไหนหรอก ตี้คนคนเดียวฮู้หมดกู้อย่าง อันเปิ้นจะแบ่งเป๋นแผนกแผนก ใผถนัดอะหยังก็ทำแผนกนั้นไป ยกตั๋วอย่างอย่างหมอ ขึ้นจื้อว่าหมอ แต่ว่าบ่ใจ้เก่งไปหมดกู้อย่าง ใผอยู่แผนกไหน ใผถนัดอะหยัง ทันตแพทย์ก็เชี่ยวชาญเกี่ยวกับก๋านเรื่องปากเรื่องฟัน ศัลยกรรม ก็แผนกศัลยกรรมก็อันนั้นตบแต่งในต๋ามสรีระร่างก๋าย แผนกผ่าตัดก็ เปิ้นก็มีผ่าตัดของเปิ้น เปิ้นถนัดได้ แล้วแต่ว่าใผถนัดอันใดอันนึ่ง ก็อยู่แผนกนั้นไป เกิดทักษะ เกิดความเชี่ยวชาญ บ่ใจ้ไปโลมหมดกู้อย่าง เพราะฉะนั้น เฮาต้องแยกแยะ เฮาต้องหันคุณค่าในตั๋วของเฮา เอาคุณค่าของเฮาตี้มีอยู่ในตั๋ว ตี้เฮาถนัด ตี้เฮาต้องก๋านหื้อเปิ้นหัน โชว์ออกมา โชว์ออกมาหื้อเปิ้นหัน แล้วคุณค่ามันก็จะเกิดกับตั๋วของเฮาเอง ทำหื้อเปิ้นหัน ทำหื้อเป๋นรูปธรรม บ่ใจ้นามธรรม รูปธรรมก็คือทำหื้อเขาฮู้เขาหันกับต๋า นั่นคุณค่ามันก็จะเกิดกับตั๋วของเฮา ข้อตี้แปด เฮามีหน้าตี้เกิดมาเปื้อใจ๊จีวิตของเฮา เฮาบ่ได้เกิดมาเปื้อจะมาอธิบายตั๋วตนของเฮาหื้อใผได้ฮับฮู้ อันนี้ก็สำคัญ ศรัทธาญาติโยม เฮาเกิดมาตึงวัน เฮาใจ๊จีวิตของตั๋วเฮาเอง เฮามีความสุขในแบบฉบับของตั๋วเฮา เฮาเฮนแบบคนอื่นบ่ได้ คนอื่นก็เฮนแบบเฮาบ่ได้ มันมีเฉพาะตั๋วของใผของมัน เฮาเกิดมาใจ๊จีวิตของเฮาอย่างอี้ เฮาปอใจ๋จะใจ๊จีวิตอย่างอี้ คนอื่นเปิ้นก็ใจ๊จีวิตของเปิ้นในรูปแบบของเปิ้น รูปแบบใผรูปแบบมัน เฮาจะไปติไปตายว่าคนนั้นก็บ่ได้ โอ้ ก็ยังบ่เหมือนเฮา บ่เหมือนลูกบ้านนั้น บ่เหมือนคนนั้นคนนี้ ก็มันคนละคน ขึ้นจื้อว่าคนเหมือนกั๋น แต่นิสัยใจ๋คอมันคนละคนกั๋น มันเป๋นคนละคน มันบ่ใจ้คนคนเดียว จะหื้อมันเหมือนกั๋นเป๋นไปบ่ได้ ขนาดฝาแฝดเกิดมาตวยกั๋น หน้าเหมือนกั๋น อะหยังกู้อย่างเหมือนกั๋นหมด แต่นิสัยใจ๋คอไปคนละอย่างก็มี บ่ชอบเหมือนกั๋นดู อันฝาแฝดมันก็เอาโผเอาเมคนเดียวกั๋นก่ะ เพราะมันชอบเหมือนกั๋น มันคนละคน จีวิตใผจีวิตมัน เพราะฉะนั้นเฮาบ่ต้องไปติไปตายไปว่า บ่ว่าเปิ้นจะเป๋นอย่างใดก็เรื่องของเปิ้น จีวิตของเปิ้น เฮาบ่ต้องเอาตั๋วเฮาไปเปรียบกับเปิ้น เปิ้นก็บ่เอาตั๋วของเปิ้นเนี่ยมาเปรียบกับเฮาเหมือนกั๋น เฮาเลือกเกิดบ่ได้ บ่ใจ้ว่าจี้ เออ จะไปเกิดแล้วเน่อ ไปเกิดกับลูกคนนั้น ลูกคนนี้ จะไปเป๋นลูกคนนั้นคนนี้ มันบ่ได้ เปิ้นถึงบอกว่ากรรมลิขิตไง บ่ดีไปติไปตายไปว่า หันปมด้อยเปิ้นก็ไปว่าไปมูลลี่เปิ้น เอาเปิ้นยกต๋นข่มท่าน เอาเปิ้นไปเปรียบคนนั้นคนนี้ อย่ามางาวล้ำเหลือ ยังผ่อลูกบ้านหั้นโด เปิ้นฮักจะต๋ายนี่ นะ มันบ่ถูก ศรัทธาญาติโยม มันบ่ถูก ตี้เฮาจะไปด่าลูกด่าหลานอย่างอั้น บอกโดยเหตุโดยผล ก็เฮาไปทำอย่างอั้น เฮาฆ่าลูกตั๋วเก่านะ ฆ่าลูกตั๋วเก่าตางอ้อม โดยบ่ฮู้โต บ่ดีเยียะ บ่ดีทำ สอนด้วยเหตุด้วยผล บอกด้วยเหตุด้วยผล และใผตี้โดนว่า เฮาก็บ่จ๋ำเป๋นจะต้องไปโต้ตอบ บางคนฮู้ข่าวเปิ้นว่า เปิ้น โอ๊ย บ้านนั้นนะว่าอย่างอั้นอย่างอี้ โป้โต้ ขึ้นเป๋นฟืนเป๋นไฟ หน้ายักษ์ไปละ เอาเรื่องเอาราว เฮาบ่จ๋ำเป๋นตี้จะต้องไปอธิบายหยังหื้อเขา ในเมื่อเฮาบ่ผิด ในเมื่อเฮาเป๋นของเฮาอย่างอี้ เฮาบ่จ๋ำเป๋นต้องไปอธิบาย เฮาปอใจ๋ในตั๋วของเฮา เฮาปอใจ๋ตี้จะทำของเฮา เฮาปอใจ๋ตี้จะอยู่อย่างเฮา ของเฮา เฮามีความสุขแล้ว แล้วคนอื่นก็ในส่วนของเปิ้น เฮาบ่ได้เกิดมาเปื้อจะอธิบายเหตุผลอะหยังต่างๆ หื้อคนอื่นได้ฮับฮู้ จะเยียะจะทำอะหยัง เฮาก็บ่จ๋ำเป๋นตี้จะต้องไปอธิบาย ไปแก้ไข ไปโต้ตอบ ก็เฮาปอใจ๋ของเฮาอย่างอี้ เฮาปอใจ๋จะทำของเฮาอย่างอี้ ในเมื่อมันถูกต้องแล้ว เฮากึ๊ดว่ามันถูกต้องแล้ว แต่เฮาบ่เต๋มใจ๋ บ่ปอใจ๋ตี้จะไปทำเหมือนคนอื่นเปิ้น มันก็บ่ใจ้ผิดของ ความผิดของเฮาดู โตของเฮา จีวิตของเฮา เฮาสามารถก๋ำหนดและใจ๊จีวิตของเฮา เฮาแยกแยะถูกผิด เฮาฮู้ เฮาแยกแยะออก เฮาเกิดมาเปื้อใจ๊จีวิตต๋ามกรรมลิขิตเอาไว้ เฮาบ่ได้เกิดมาเปื้อตี้จะมาคอยแก้กำถาม หรือมาคอยอธิบายจีวิตตั๋วเก่าหื้อคนอื่นเปิ้นได้ฟัง ในข้อตี้เจ็ด ข้อตี้แปดซะละ ขอสุมาอภัย ข้อสุดท้าย ข้อตี้เก้า ตุ๊กข์สุขอยู่ตี้มุมมองของเฮา จะไปเอาจีวิตของเฮาไปผูกกับจีวิตของคนอื่น อันนี้ก็เหมือนกั๋น จะตุ๊กข์จะสุขอยู่ตี้โตของเฮา อยู่ตี้ก๋านกระทำของเฮา อยู่ตี้มุมมองของเฮา เฮาบ่จ๋ำเป๋นต้องเอาจีวิตของเฮาไปผูกมัดไว้กับจีวิตคนอื่น เฮาเป๋นโตของโตเอง เป๋นโตต๋นของโตเอง เฮาบ่จ๋ำเป๋นตี้จะต้องไปผูกมัด จะต้องไปลนโตยเปิ้น หันเปิ้นมีความสุข เฮาก็มีความสุขในโตของเฮา เฮาปอใจ๋ของเฮาแล้ว อยู่เต้าอี้เป๋นครอบครัวตี้อบอุ่น มีความสุขแล้ว ในมุมมองของเฮา เฮาบ่จ๋ำเป๋นจะต้องไปผ่อ โอ้ย เปิ้นยังรวยร่ำรวยเหลือ อันนั้นก็เรื่องของเปิ้น เป๋นบุญของเปิ้น เปิ้นสั่งสมบุญไว้นัก เปิ้นเกิดมาโดยก๋องเงินก๋องทอง แต่เฮาจีวิตจาวสวนจาวไฮ่จาวนา เฮาก็ปอใจ๋ในจีวิตของเฮา มันก็มีความสุข เจ๊ามาก็แบกจอบแบกเสมไปไถไฮ่ไถนา ทำไฮ่ทำสวน ต๋ามประสาบ้านเฮา แลงมาก็ปิ๊กมาก็ปะหน้าปะต๋าครอบครัวตี้อบอุ่น เต้าอี้ก็มีความสุขเลย เฮาบ่จ๋ำเป๋นต้องไปผ่อ ผ่อบ้านหั้นโด โดยล้นฟ้า มีบารมี มียศ มีต๋ำแหน่ง อันนั้นก็เรื่องของเปิ้นละ มันเป๋นบุญของเปิ้น ก่อนเฮาไปผ่อคนอื่นเปิ้น แล้วย้อนมาผ่อโตเก่า แล้วจีวิตมันจะมีความสุขได้อย่างใด มันก็เป๋นตุ๊กข์ กึ๊ดไปกึ๊ดมาเกิดความอิจฉาริษยาขึ้นมา กิเลสเกิดขึ้นแล้ว หันเปิ้นได้ก็ใค่ได้ หันเปิ้นมีก็ใค่มี เฮาปอใจ๋ อย่างตี้ในหลวงเปิ้นได้บอกได้แนะ ปอหลวง ร.9 ของเฮานี่ เปิ้นถึงบอกว่าอยู่อย่างพอเพียง ใจ๊จีวิตอยู่อย่างปอเปง จีวิตเฮาก็มีความสุข เฮาปอใจ๋ในสิ่งตี้เฮามี ปอใจ๋ในสิ่งตี้เฮาเป๋น บ่ต้องไปทะเยอทะยาน ไปลนโตยเปิ้น เปิ้นมีของแปงๆ ของหรูๆ อันนั้นอันนี้เปิ้นมี โก๋น้อยหน้าเปิ้น บ่มีก็ไปฮิไปหา ไปหยิบไปยืมเปิ้นมา ไปกู้เปิ้นมา ร้อยเต้าใดก็เอา เอามาแก้หน้าแก้ต๋าก่อน แล้วถามว่ามันมีความสุขก่อ ตกวันมาก็มาเก็บ วันนึ่งก็มาเก็บ ลองบ่ได้มันไล่ติดโห มีหยังมันก็ยึด มันก็ตี๋ ตบก็ตี๋ หามีความสุข อยู่อย่างปอเปง อยู่อย่างต๋ามมีต๋ามเกิดของเฮา มันก็มีความสุขของเฮา ไปฮิไปหามาอย่างล้ำเหลือ มีกิ๋นมีใจ๊ มีอยู่ บ่อดอยาก เต้าอี้ก็ปอใจ๋มีความสุขแล้ว บ่มีโรค บ่มีภัยในโตของเฮา ยิ่งทวีคูณความสุข โรคภัยไข้เจ็บก็บ่มี มีปออยู่ปอกิ๋น บ่อดบ่อยาก เต้าอี้แหละ เนี่ยเป๋นความสุขตี้แต๊จริง อ้ความสุขปลอมๆ ไอ้ประเภทว่า โอ้ย รวยล้นฟ้าประเภทนั้นเนี่ย ถามก่อน ในใจ๋มีความสุขก่อ ในใจ๋นี่ตึกๆ ตักๆ เวลานอนหลับนี่ ถามว่าหลับเหมือนเฮาก่อ หลับพ่องตื่นพ่อง ระแวงโก๋ไปต่างๆ นานา บึดกึ๊ดหั้นบึดกึ๊ดนี่ จะมีความสุข ตี้เฮาหันนั่นคือความสุขภายนอก แต่ถามว่าภายในมีก่อ ระแวงโก๋ต่างๆ นานา บางคนก็มีมือปืนคุ้มกั๋น บางคนก็อันนั้นอันนี้ต่างๆ อย่างตี้เฮาฮู้เฮาหันนะ ไปไหนทีก็คนติดต๋ามหลามโต้ยเป๋นหมู่เป๋นฝูง โก๋ มันหาความสุขหยังบ่ได้ สู่เฮานี่ เออ ใค่หลับก็หลับ ใค่นอนก็นอนไป เหนื่อยมาก็พัก หายเหนื่อยก็เยียะก๋านไป ทำไป ต๋ามประสาของเฮา เป๋นความสุขอย่างยิ่ง ความสุขตึงตังก๋ายตังใจ๋ เหนื่อยก๋ายเนี่ยมันยังพักแล้วก็หาย แต่ถ้าเหนื่อยใจ๋แล้วมันตึง จะพักอย่างใดมันก็ตึงบ่หาย ก็ฝากเป๋นข้อคิดกับหื้อศรัทธาญาติโยม หรือว่าคนหนุ่มคนสาวตี้ก่ำลังเริ่มต้นกั๋น ตี้ก่ำลังเริ่มใจ๊จีวิตกั๋น หรือว่าละเอกละอ่อนก็ต๋าม เป๋นข้อคิดสอนใจ๋ หื้อนำไปพิจารณาและไปปรับใจ๊ในจีวิตประจ๋ำวัน ว่าตี้อู้มา ตี้เอามาอู้มาเอ่ยเนี่ย มันเป๋นอย่างอี้ แล้วเฮาจะไปอย่างใด นำไปใจ๊อย่างใด จะใจ๊จีวิตอย่างใด อยู่ตี้โตของเฮา บ่ต้องไปหาจ๋นตี้ว่าโตเก่าบ่ได้หยุดได้ยั้ง โก๋คนนั้นบ่มี โก๋คนนี้บ่ โก๋ลูกโก๋หลานบ่มีกิ๋นมีดอย มันใหญ่มามันก็หาของมันเองนั่นแหละ เฮาใจ๊ เฮาสอนแนะนำ แนะนำแนะแนวหื้อเขา ว่า เออ ตังนี้ถูก ตังนี้ผิด แล้วแต่เขาจะใจ๊จีวิต แล้วแต่กรรมลิขิตไป จีวิตคนเฮาก็เหมือนโตละคร โลกใบนี้ก็คือโลก เป๋นโรงละคร โรงใหญ่โรงนึ่ง ตี้หื้อคนน่ะมามีบทบาทในแต่ละคนต่างกั๋นไป ทั้งนี้ทั้งนั้นก็อยู่ตี้กรรมลิขิตตึงมวล บ่ใจ้ใผลิขิต กรรมก็คือก๋านกระทำ หลายภพหลายจาติ หรือว่าจาตินี้ก็ต๋าม มันก็มาเวรมาจนเฮา ใผทำกรรมดี มันก็ได้ดี มันก็ทำดีไป ใผทำกรรมบ่ดีก็ฮับกรรม ฮับบ่ดีกั๋นไป ฮับโต้ษกั๋นไป เปิ้นถึงบอกกฎแห่งกรรมนี่ยุติธรรมเสมอ บ่มีใผตี้จะมาฝืนกรรมลิขิตได้ กรรมสั่งหื้อเฮาอยู่บทบาทไหน เฮาก็ต้องฮับบทบาทนั้น ก็เหมือนโตอาตมาภาพ หรือว่าโตตุ๊ปี้เด้ กรรมลิขิตหื้อมาเป๋นตุ๊เจ้า ก็หื้อมาหื้อคำแนะนำเผยแผ่พระศาสนา เอาน้ำธรรมกำสอนมาเผยแผ่ อันนี้ก็กรรมลิขิต หื้อเฮามาฮับบทบาทเป๋นตุ๊เจ้า นี่ แต่ละคนมันแตกต่างกั๋นไปดู แต่ละหน้าตี้ก๋านงาน โลดแล่นกั๋นไป เปิ้นถึงบอกว่า ตราบใดมีจีวิตอยู่ จีวิตยังบ่สิ้นก็ดิ้นกั๋นไป จะจบบทบาทก็ต่อเมื่อเฮาได้ต๋ายไปแล้ว เฮาก็ไปฮับบทบาทใหม่แหม เวียนว่ายต๋ายเกิดกั๋นอย่างอี้แหละ เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปฟังไปก็ เออ วันนี้ตุ๊ปี้แดงซีเรียสกะ บ่ได้ซีเรียสอะหยัง ศรัทธาญาติโยม แต่เฮาเอาหลักธรรมกำจริง ความจริงมาอู้ เพ ราะว่าธรรมะมันบ่มีวันต๋าย เฮาสามารถศึกษาเฮียนฮู้ไป แล้วก็นำมันกู้กับจีวิตของเฮาดู เฮาต้องนำไปปรับใจ๊ในจีวิตของเฮา ในแต่ละวัน เฮาก็จะใจ๊จีวิตอย่างมีความสุข เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็อู้ไปก็เลยเวลาว่าจะเปิดสายหน้าไมค์ หื้อศรัทธาญาติโยมต๋อน 9 โมงเกิ่ง บ่าเดี่ยวมันเลยไปเป๋น 10 นาที บ่เป๋นหยัง เปิดสายหน้าไมค์ หื้อศรัทธาได้มาอู้มาเอ่ย ฟังปกิณกะวันนี้เป๋นอย่างใดพ่อง ฟังแล้วเข้าใจ๋มากน้อยแค่ไหน หรือว่าอากาศเป๋นอย่างใด มาอู้มาเอ่ย มาตักมาตายกั๋นได้เนาะ โทรกั๋นเข้ามาได้ ตี้เบอร์โทรศัพท์ 082 611 2245 อ่ะ โทรมาอู้มาเอ่ย มาตักมาตาย มาถามไถ่กั๋น วันนี้ต้องขอสุมาอภัยศรัทธาญาติโยมกั๋นว่า วันนี้ถ่ายทอดสดของเฮาบ่มี แต่ว่าบ่ได้ไลฟ์สด เพราะว่าทางเทคนิคของห้องส่งวิทยุตี้วัดม่วงน้อยของเฮาเกิดข้อผิดพลาด แต่ว่าตางวิทยุก็ฟังกั๋นได้อยู่ ยังถ่ายทอดได้ ถ่ายทอดได้กะเสียง แต่ว่าภาพบ่ออก ก็โทรกั๋นเข้ามา ฟังอยู่ตังใดนะ อ้าว เอฟซีมาแล้วนะ แฟนตัวยง เจริญปอน ไหว้สาเจ้า โอ้ย เสียงหวานๆ มารายงานตั๋วเลย มาแล้ว เจ้า รายงานตั๋วแล้ว เป๋นอย่างใดฟังวันนี้ โอ้ ม่วนเจ้า สุดยอด จับใจ๋รายดีค่ะ บอกว่าได้ดีอะ สุดยอดเลยเจ้า สุดยอด สุดยอด บ่ก้อยเตด ธรรมะ เจ้า สาธุนะเจ้า ตี้เปิ้นได้ดลบันดาลหื้อกรรมมาเป๋นตุ๊เจ้า ขอ นั่นแหละครับ สาธุ ขอพระเจ้า ขอเป๋นตุ๊เจ้าผ้าเหลืองเย็นๆ เหมือนๆ กู้ภพกู้จาตินี่เจ้าเนาะ ตลอดไป อิดเหมือนกั๋นเนาะ ตลอดไป เจ้า เจ้า สาธุ สาธุ สาธุนะเจ้า บุญฮักษา อ่ะ อู้กั๋นไป ม่วนกั๋นไป โอ้ จะหื้อเป๋นตุ๊เจ้ากู้ภพกู้จาตินี่ก็ ขอกึ๊ดผ่อก่อนเนาะ ใผว่าเป๋นตุ๊เจ้าม่วน ก่อนอั้นว่าถ้าบ่มีคนสึกออกไปแล้วเนาะ มันก็มีดีพ่อง ม่วนพ่อง บ่ม่วนพ่อง มันก็แล้วนานาจิตตังอย่างตี้บอก ศรัทธาญาติโยม มันก็อย่างเอี้ยต๋ามบทบาทกั๋นไป เปลี่ยนแปลงกั๋นไปต๋ามกรรมลิขิตเอาไว้ แต่ว่าใผว่าเป๋นตุ๊เจ้าแล้ว โอ้ เป๋นตุ๊เจ้าสบาย เหมือนกำบ่าเก่าเปิ้นว่านะ เออ อันนั้นก็สบายนะ แต่สมัยตะก่อนนี่ก็บ่ฮู้นะ แต่บ่าเดี่ยวนี่มันบ่ได้ เป๋นตุ๊เจ้าอยู่วัดอยู่วาอย่างเดียวบ่ได้ ต้องออกไปเผยแผ่ ต้องออกไปหาศรัทธาญาติโยม หาเผยแผ่พระศาสนา อย่างตึงวันเนี่ย อย่างตี้บอกนะ อย่างตี้ศรัทธาญาติโยมหันนั่น เออ ตุ๊ปีไปอบรมหั้น ตุ๊ปีไปอบรมนี่ ก็ละอ่อนมันบ่เข้ามาในโฮงเฮน เออ บ่เข้ามาในวัด เฮาก็ต้องออกไปหาตี้โฮงเฮนมา ใจ๊ระบบตื้อ ตื้อเถิงตี้ อ้าว มึงเข้าวัดบ่เป๋นหยัง วัดนี่เปิดนี่ประตู๋นี่สองด้านสามด้าน เปิดกว้าง เปิดจ๋นประตู๋บ่มี บ่ฮู้ว่าปิด เปิดไว้อ้าซ่า มันขับรถก๋ายชิ่วชิ่วชิ่วไป แต่คุกตารางนี่โปดโต้ ปิดเป๋นสองจั๊นสามจั๊น มีคนคุ้มกั๋น ยังลู่กั๋นเข้าโละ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  ในเมื่อมันบ่เข้าวัด เฮาก็ไปหาเต๊อะ ตวยหาตี้โฮงเฮนเบิกอะ เออ บอกหื้อมอกมันดู เนี่ย ศรัทธาญาติโยม อย่างบ่าเดี่ยว อย่างตี้บอกแล้ว บ่าเดี่ยวศรัทธาญาติโยม เป๋นคุขะนะโม เข้าวัดมาก็มีใผไปส่ง ลูกหลานก็ไปเยียะก๋าน มีใผมาส่งมาวัด จ๋ายนี่มาใค่มา บ่เป๋นหยัง ตุ๊เจ้าก็มาจัดรายก๋านวิทยุ ใจ๊สื่อมีประโยชน์ ตังวิทยุกา ตังเฟซบุ๊กกา ตังยูทูบกา ก็เอามาเต๊อะ ทุกรูปแบบ เปิ้นมาอย่างใด เฮาก็ไปอย่างอั้น ใจ๊หื้อมันมีประโยชน์ เฮาจะมานั่งกะนะโม นะโมอยู่กั๋นในวัด มันบ่ตันแล้ว สถานก๋ารณ์เหตุก๋ารณ์มันเปลี่ยนแปลงไป มันวิวัฒนาก๋ารณ์คือเกิดขึ้นมา มันก้าวไปติ๊กๆ เฮาก็ต้องใจ๊หื้อมีประโยชน์ เฮาก็ต้องก้าวต๋าม จะไปงมโข่งอยู่ตี้เก่า จะไปเป๋นกบในกะลา เปิดวิสัยทัศน์ตั๋วเก่าหื้อมันกว้าง เปิดหื้อมันกว้าง หื้อมันฮับ เฮาต้องยอมฮับฮู้สิ่งต่างๆ อ่ะ ฮับสายก่อนนะ เจริญปอน สาธุเจ้า บ่กั๋วเป๋นตุ๊ลุงกา ฮะ คือตุ๊เจ้าบ่เข้ามาตี้เป๋นตุ๊ลุงเน่อ เออ อย่างเณรวัดเนี่ยกะ อันเณรปี๋หน้าเป๊ก ย้ายผมเอา บ่กั๋วได้เป๋นตุ๊ลุง สึกออกไปแล้วลูก สึกออกไปแล้ว เออ แม่อด แม่ใค่หัวเนาะ ก็นั่นแหละ เปิ้นว่ามัน ใผว่าเป๋นตุ๊เจ้าแล้วมันโมนมันงันดีนี่ อันมันจะ คนมันจะสึกไป แม่น มันต้องคนใจ๋ตี้นิ่งแต๊ๆ นะ นี่ก็เถิงบอกว่ามันอยู่ตี้บุญผ้าเหลือง แม่ใค่หัว ปิ๊กมาแอ่ว มีลูกคนแล้วลูกกั๋วนะ นั่นแหละ มีตุ๊ลุง ก็นั่นกะ ใค่หัวกั๋น นั่นกะเถิงบอกว่า หื้อเป๋นตุ๊ลุงกู้ภพกู้จาติเน่อ เออ อันนี้ขอกึ๊ดผ่อก่อนเน่อ เออ นั่น เฮาก็ใค่ลองอย่างอื่นพ่องเอี้ยกะ เออ น่ะ แม่ก็ว่านะเนี่ย แม่ก็เป๋นแม่หม้ายมา 10 กว่าปี๋ แม่มีอาชีพก๋านงาน หมู่เฒ่าๆ เนี่ย ส่งคนมาทาบทาม โอ้ย บ่กึ๊ดแล้ว เฒ่า ขอใค่หื้อเฮาเลี้ยงเขาอะเนาะ เฮามีอาชีพติดตั๋วเฮาเนี่ย บ่เอาแล้ว โธ่ ผัวเขาเจ้าดี มีจะต๋าย แม่ว่า ก็ยังตึงบอกว่า เออ คนบ่ลอง อยากลอง พอลองปุ๊บ เออ บ่เอาแล้ว แม่ แม่ เออ มันต๋ามนี่มันไปเนาะ เออ ไปซีเรียสกับมัน ใจ๊จีวิตหื้อมีความสุขก็ปอละ เออ แม่ว่าเอาหลาย ผัวจาติหน้าก็ได้ปะกั๋นแหมเนาะ มันตึงอั้นน่ะ เวียนว่ายต๋ายเกิดกั๋นไป ใจ๊กรรมใจ๊เวรกั๋นไป เฮาบ่ต้องไปซีเรียสไปเครียดกับมัน มี เถิงเวลามันใค่มีมันก็มีมาเอง ก่อนว่าเถิงเวลามันมี มันตึงมี บ่ต้องไปเซาะไปหา ไปขวนขวาย เออ หลานสาวก็บ่แต่งงาน หลานบ่าวก็บ่แต่งงาน เดี๋ยวนี้นะ มีนี่นะ 30 ป๋ายกั๋นละ หมอนั่น 40 ป๋าย ตึงบ่เอา ขี้คร้านมีภาระว่ะ เขาว่า นั่นก็เป๋นความสุขของเปิ้นดู เออ เปิ้นใจ๊จีวิตอย่างอั้นมีความสุข เพราะว่าก่อนมีปุ๊บ เดี๋ยวก็มีลูก มีหลาน มีหยังขึ้นมาแหม ก็เป๋นภาระ เป๋นหยัง อย่างว่า ก็เถิงบอกว่าใจ๊จีวิตหื้อมีความสุขอย่างใดก็ได้ ตี้เอาปอใจ๋ ต๋ามตี้โตของเฮาเนี่ย ตุ๊ หนุ่มปะกั๋นโฮงเหล้า เฒ่าปะกั๋นโฮงยาเน่อ เออ แม่นแต๊ แต่กำโบราณเปิ้นเถิงว่าแต๊นะ เออ ตุ๊ว่านี่นะแม่ฟังถูกกู้อย่างเน่อ สาธุ สาธุ เป๋นก๋ำลังใจ๋กั๋นไปเน่อ บุญฮักษา บุญฮักษา วันนี้ตุ๊เคบ่มาเนาะ เออ วันนี้เปิ้นติดงานแหมแล้ว เปิ้นออกสังคมบ่อยนะ เปิ้นออกสังคมบ่อย ไอ้เฮานี่มันลูกเมน้อยดู อ๋อ แถมน้อยได้เป๋นตุ๊ลุงเน่อ สาธุ สาธุ บุญฮักษา สาธุเจ้า เป๋นก๋ำลังใจ๋กั๋นไป อ่ะ จื้นอกจื้นใจ๋ หันศรัทธาญาติโยมได้อู้ได้ใค่โหกั๋นไป เฮาก็มีความสุข ศรัทธาญาติโยม หันป้อออกแม่ออกโทรเข้ามาใค่โหกั๋น โอ้ มันโมน มันมีความสุขอย่างนึ่ง ก่อนตุ๊เจ้านั่งอู้คนเดียวก๊อกงอก นั่งอู้มีกู้มีกีม เหลียวไปตางใดก็อยู่คนเดียว อยู่ในห้องคนเดียว อู้อยู่คนเดียว มันก็ง่อมเหมือนกั๋นดู ก่อนมีศรัทธาญาติโยมโทรมาอู้มาเอ่ยมาใค่โหกั๋น เออ มันเป๋นความสุข เป๋นก๋ำลังใจ๋อย่างนึ่ง เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น แต่อี้ละ มันก็เป๋นบุญเป๋นกุศลละ บางคนเฮาหันคนนั้นคนนี้เปิ้นท้อ เปิ้นเหนื่อย เปิ้นท้อแท้ในจีวิต อะหยังก็ต๋าม เป๋นก๋ำลังใจ๋เปิ้น หื้อก๋ำลังใจ๋เปิ้น ดีตี้สุด ศรัทธาญาติโยม เพราะอย่างน้อยเปิ้นก็ได้จื้นอกจื้นใจ๋ เหมือนคนอยากน้ำอะ ใผอยากน้ำแต๊เน่อ น้ำก็บ่มี มีคนเอาน้ำแก้วน้ำมายื่นหื้อ เฮาได้กิ๋นน้ำ โอ้ย จื้นอกจื้นใจ๋ นี่ เป๋นก๋ำลังใจ๋กั๋นไป บ่ต้องไปว่า บ่ต้องไปติไปตาย กรรมใผกรรมมันไป เฮาบ่ต้องไปติไปตาย ไปว่าคนนั้นคนนี้ สักวันมันก็ วันนี้เป๋นของเปิ้น สักวันก็เป๋นของเฮา มันตึงเวนกั๋นอยู่อย่างอี้ มันมีอย่างแน่นอน รวยได้ก็จ๋นได้ จ๋นได้ก็รวยได้เหมือนกั๋น มันอยู่ตี้โตของเฮา ทำโตของเฮา ก่อนเฮาทำโตดี มันก็ดี ทำโตบ่ดี มันก็บ่ดี แล้วมันต้องไปโต้ษใผ เปิ้นว่าดีชั่วอยู่ที่ตัวทำ สูงต่ำอยู่ที่การทำตัวนะ จะดีจะชั่วอยู่ที่โตของเฮา อยู่ที่โตของเฮาทำ จะสูงจะต่ำก็อยู่ตี้เฮาทำโต เฮาบ่ต้องไปผ่อดีผ่อฮ้ายใผ เฮาผ่อโตของเฮา พิจารณาโตของเฮานี่ดีตี้สุด อ่ะ ยังมีเวลาโทรกั๋นเข้ามาได้เน่อ ฟังอยู่ตังใด ฟังแล้วเป๋นอย่างใดพ่อง ฟังแล้วใค่หลับ ฟังแล้วใค่โห ก็มาอู้มาเอ่ยกั๋น แลกเปลี่ยนกั๋นนะ ศรัทธาญาติโยมตังหลาย แลกเปลี่ยนกั๋น มาอู้มาเอ่ย มาสนทนาธรรมกั๋น มันม่วนมันงัน โทรกั๋นเข้ามาได้ ตี้ 082 611 2245 ก็โทรมาอู้มาเอ่ยกั๋น ก็ไปลืมเน่อ ฝากประชาสัมพันธ์ศรัทธาญาติโยมกั๋น ว่าใผมีจิตมีใจ๋ใค่ฮอมก๋องบุญก๋องทุนในก๋านโบสถ์พระภิกษุสามเณร เป๋นก๋องทุนตี้ส่งเสริมหื้อละเอกละอ่อน หรือว่าผู้ใหญ่ตี้เปิ้นด้อยโอกาส ใจ๋เปิ้นใค่โบสถ์ แต่เปิ้นขาดทุนทรัพย์ ขาดปัจจัยในก๋านโบสถ์ หรือว่าในก๋านเล่าเรียน ก็สมทบกั๋นได้เน่อ 5 บาท 10 บาท ต๋ามเจตนา ตี้ก๋องทุนของตุ๊ปี้แดง ก็โทรกั๋นเข้ามาเบอร์นี้ 082 611 2245 ตุ๊ปี้ก็จะเก็บสะสมสั่งสมเอาไว้เป๋นก๋องทุน พร้อมกับมีญาติโยมตังกรุงเทพฯ เปิ้นก็จะเป๋นเจ้าภาพโบสถ์สำหรับคนตี้ด้อยโอกาสแต๊ๆ แต่ว่าเปิ้นใค่โบสถ์แต่บ่มีโอกาสได้โบสถ์ เปิ้นฮ้องว่าเป๋นคนด้อยโอกาส มีจิตใจ๋ใค่โบสถ์ แต่ขาดทุนทรัพย์ หรือว่ามีปัญหาหยังก็ต๋าม ก็โทรมาปรึกษาได้ ตุ๊ปี้ก็จะแนะนำเปิ้น และจะเอาเงินก๋องทุนตรงนี้ เปื้อตี้จะเอามาใจ๊จ่าย แล้วก็ส่งเสหื้อกับคนตี้ด้อยโอกาส เปิ้นได้ศึกษาเล่าเรียน บ่ว่าจะเฮียนต่อ หรือว่าจะเป๋นก๋านโบสถ์อยู่ในพระพุทธศาสนา ศึกษาพระธรรมวินัย ก็สามารถติดต่อสอบถามรายละเอียดกั๋นได้ตี้ตุ๊ปี้แดง เบอร์โทรเบอร์เดียวเบอร์นี้เลยเนาะ 082 611 2245 หรือว่าต๋อนนี้ใก้เข้าพรรษามาแล้ว ใผจะโบสถ์เข้าพรรษา มีลูกมีหลาน มีปี้น้อง ญาติปี้น้อง หรือเปิ้นฝูง แนะนำกั๋นมา แนะนำกั๋นได้ จะโบสถ์ตี้บ้านก็ได้ ใก้บ้านหั้นก็ได้ หรือจะมาโบสถ์ตี้กับตุ๊ปี้แดงก็สามารถติดต่อกั๋นมาได้ เดี๋ยวขออนุญาตฮับสายก่อนเน่อ เจริญปอน สาธุ จะฟังอยู่ตังใดหา บ้านดอยสะเก็ดเจ้า ดอยสะเก็ด เด็ดสะกอยมาแล้ว เป๋นอย่างใด ฟังเป๋นวันนี้ โอ้ ฟังเข้าใจ๋ดี ฟังตึงวันตลอดอะ อ๋อ สาธุ สาธุ ดีละ อยู่กับธรรมะ เจ้า ธัมโม ด้านตังปู๊นเป๋นไงอากาศวันนี้ โอ้ บดๆ มืดๆ เหมือนกั๋น บดๆ มืดๆ เหมือนกั๋นนะ ตังเพชรก็เหมือนกั๋น บดๆ มืดๆ อยู่อันกับศรัทธามันเมินน่ะ อ๋อ เป๋นก๋ำลังใจ๋กั๋นเนี่ย เหมือนกั๋นน่ะ ศรัทธาญาติโยมก็อยู่กับตุ๊ปี้เมินๆ เหมือนกั๋น ไปฟังละกั๋นเต๊อะนะ โยมก็ละ เกยละกับเจ้าฟังตลอดอะ ดีละ ดีละ ก็ขอหื้อบุญฮักษาเน่อ เป๋นก๋ำลังใจ๋กั๋นไป เจ้า มีหยังก็โทร ไปลืมเน่อ มี ต๋อนนี้ใก้เข้าพรรษาก็มีลูกมีหลานก็เอาไปโบสถ์ใก้วัดใก้วาก็ได้เน่อ อย่างน้อยก็จะได้เป๋นคนสุข เจ้า ไปตลอดอะ เออ ดีละ พรรษานี่ว่าละกำเตื้อ ไปตลอด อ๋อ ดีละ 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 เป๋นบุญเป๋นกุศลสร้างเอาไว้เน่อ ขอหื้อบุญฮักษาเน่อ เป๋นก๋ำลังใจ๋กั๋นไป ดอยสะเก็ดโทรมาเนี่ย เป๋นบดๆ มืดๆ ดูแลสุขภาพกั๋นตวยเน่อ ศรัทธาญาติโยม ตังเพะก็เหมือนกั๋นนะ เป๋นบดๆ มืดๆ เหมือนกั๋น บ่ฮู้มันจะลงต๋อนใด แต่เจ๊าก็บ่ได้ผ่ออันตี๋นฟ้าอากาศสักกำ เมากะยุ่งกะก๋านก๋างาน อ่ะ โทรกั๋นเข้ามาเน่อ ยังจะฮับแหมสายนึ่ง ใผโทรเข้ามาเป๋นสายสุดท้ายเน่อ แล้วก็จะไปลืมติดต๋ามกั๋นไปเรื่อยๆ เน่อ ศรัทธาญาติโยมตังหลาย วันเสาร์วันติ๊ด กับรายก๋านวาทะธรรมกำยอง กับตุ๊เจ้ายองป่าซางสองรูปสองต๋น ต๋อนนี้เหลือหน่อเดียวอยู่ ก็มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ติดต๋ามลามตวยกั๋นไป แล้วก็ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงเมื่อเจ๊า หลังเคารพธงชาติแล้ว จ๋นเถิง 10 โมง ก็จะได้มาพบปะเจอกับตุ๊ปีแดง กับตุ๊ปีเค วัดโมงน้อย กับรายก๋านวาทะธรรมกำยอง กับบ่ว่าจะเป๋นตังวิทยุฝายหิน 104.5 วัดฝายหินก็ได้ หรือว่าตังวิทยุ หรือว่าจะเป๋นตังเฟซบุ๊กตุ๊ปีแดงวัดโมงน้อย หรือช่องยูทูบของตังสถานีก็ได้ สะดวกตังใดก็สามารถติดต๋ามลามตวยหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังตังวิทยุก็โทรติดต๋ามกั๋นไป โทรอู้โทรเอ่ยกั๋นไป หรือผ่อตังเฟซบุ๊ก หันหน้าหันต๋ากั๋นก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นไป นี่ เป๋นก๋านเผยแผ่พระศาสนาไปในโต๋ ได้บุญได้กุศลไปตวย ฟังธรรมะตวยได้บุญตวย โอ้ ต๋ามเปิ้นว่าเนี่ย บุญก็ได้ ไส้ก็เต๋มนั่นแหละ เอาละ ศรัทธาญาติโยมตังหลาย หลังจากตี้ได้อู้ได้เอ่ย ได้ตักได้ตาย ได้นี่กั๋นมาก็เป๋นเวลาใก้เวลา เหลือแหม 5 นาทีละ ก็จะขอยุติ และก็ฟังรายก๋านต่อไปจากตางสถานี สุดท้ายนี้ก็ขออวยพรหื้อศรัทธาญาติโยม จุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋น กู้คนกู้คนเน่อ ขอเจริญปอน